লাইভে যুক্ত হবেন। আশা করি সবাই ভালো আছেন, আর আমিও আল্লাহ তাআলার অশেষ রহমতে আলহামদুলিল্লাহ বেশ ভালো আছি। অনেক দিন পরে একটা লাইভে চলে আসলাম হঠাৎ করে। ভাবলাম আপনাদের সাথে একটু গল্প করি, একটু আড্ডা নেই। হ্যাঁ, জানি না আপনারা কে কোথা থেকে আমার লাইভে যুক্ত হবেন, যে যেখান থেকেই যুক্ত হবেন কমেন্ট করে জানাবেন কোথা থেকে বলছেন। আসলে ইউটিউবের লাইভ অনেক দিন করি নাই, না করতে করতে ভুলিয়ে গেছি লাইভ করা। দোকানে বসা আছি আমি। সিস্টেমগুলা কি ভুলে গেলাম? বাবল ছিল আগে, এখন কি বাবল নাই? কে আছেন যুক্ত? আচ্ছা, আপনারা কি কেউ কোনো কমেন্ট করতেছেন নাকি? আমি কোনো কমেন্ট দেখতেছি না। আমার কথা কি শোনা যাচ্ছে? আমার কথা শোনা যাচ্ছে কিনা প্লিজ কমেন্ট করে জানান। দুইজন আছেন দেখা যাচ্ছে, একটা লাইক দিয়ে দেন কে যুক্ত হয়েছেন। অন্ধকার দেখা যাচ্ছে কেন? কিছু বুঝতেছি না, অন্ধকার মনে হচ্ছে। কে আছেন? বাট আমি কোনো কমেন্ট দেখতে পাচ্ছি না। কোনো সমস্যা নাকি কমেন্টে? কমেন্ট দেখা যাচ্ছে না, নাকি কমেন্ট করতেছেন না? হাই ভাবি, কেমন আছো? এমডি হাসান মিয়া। আসসালামু আলাইকুম হাসান ভাই, ভালো আছি আমি, আপনি কেমন আছেন? আমি ভালো আছি গো। আলহামদুলিল্লাহ, ভালো আছি হাসান। হাসান ভাই, অ্যাডভার্টাইজ পাইছিলেন নি? অ্যাড আসছিল কি, আপনি যে আমার লাইভে ঢুকছেন? বসে আছি, ভালো লাগছিল না, তাই লাইভ অন করলাম। ভাবলাম একটু গল্প করব। তো আজকে দেখতেছি অনেকদিন পর লাইভ অন করছি, না গো ভাবি, আসে নাই না। অনেকদিন পরে, অনেকদিন পরে লাইভ অন করলাম। নোটিফিকেশন কি যায় নাই সবার কাছে? সবাই লাইভে যুক্ত হইলে ভালো লাগে গল্প করতে। অনেকদিন পর লাইভ অন করলাম। আমার কথা কি শোনা যাচ্ছে ক্লিয়ার? হাসান ভাই, আমার কথা কি শোনা যাচ্ছে? ভাবি, আপনার বাসা কোথায়? আমার বাসা গাজীপুরে। আমার বাড়ি সিলেটে, আমি গাজীপুরে থাকি। ভাবি, কথা শোনা যাচ্ছে। Thank you. আরো কে কে আছেন? দুইটা লাইক দেখতেছি, যারা আছেন এখনো লাইক না দিয়ে থাকলে একটা লাইক দিয়ে দেন। তিনজন দেখা যাচ্ছে আছেন। বসে আছি ফ্রি, ভাবলাম একটু লাইভ অন করি। অনেক দিন পর লাইভটা অন করছি, একটু গল্প করব, আড্ডা দিব, সেই জন্য। ওমা, তাই নাকি? আমার বাড়ি, আমার সিলেটি ফুড়ি নি? সিলেটি ফুড়ি না, সিলেটি বুড়ি। অয়, অয়, সিলেটি ফুড়ি। কি সুন্দর সে মরায়, সে মরায়, ভোমরায়, উইরা উইরা মধু খায়। জলের ঘাটে দেইখা আইলাম কি সুন্দর সে মরায়। আহা, জলের ঘাটে দেইখা আইলাম কি সুন্দর সে মরায়, সে মরায়, ভ্রমরায়, ঘুইরা ঘুইরা মধু খায়। আমার বাড়ি শ্রীমঙ্গল, শ্রীমঙ্গল। ও আচ্ছা, আচ্ছা, শ্রীমঙ্গল আপনার বাড়ি হাসান ভাই? শ্রীমঙ্গল, শ্রীমঙ্গল তো বাক্কা দূরই, বাট আমি মিন সিলেটি। আর থাকি আমি গাজীপুর। শ্রীমঙ্গল চা বাগান আছে সুন্দর, সুন্দর সুন্দর চা বাগান, ভালো লাগে। আচ্ছা, আর কে আছইন? আপনারা চাইরজন দেখরাম, লাইক মাত্র দুইটা, চাইরটা লাইক অওয়ার কথা। যারা এখনো লাইক দেন নাই, লাইক দিয়া দেন। আর কমেন্ট না করলে কিভাবে? খালি হাসান ভাইয়ে মাতরা, আর তো কেউ মাতরা না। হ্যাঁ, আমি শ্রীমঙ্গল সদরে। ও আচ্ছা, আচ্ছা, শ্রীমঙ্গল সদরে আপনি। আমি শ্রীমঙ্গল যাওয়া অইছে না কোনোদিন। শ্রীমঙ্গল মৌলভীবাজার, তা মৌলভীবাজার পড়ছে না নি? মৌলভীবাজার জেলা শ্রীমঙ্গল। আচ্ছা, পাঁচজন দেখরাম আছইন আপনারা টপো। যারা এখনো লাইক দিছইন না, প্লিজ একটা করি লাইক দিলাউক্কা। মৌলভীবাজার, আয়, মৌলভীবাজারিরা ফগা থাকে। মৌলভীবাজারি ফগা নি রে বউ? হ্যাঁ? ও মৌলভীবাজারি ফগা। আমরা সিলেটিরা যে সুন্দর কয়, মৌলভীবাজারি ফগাইন। তাইলে আমি ঠিক কইতাম পারছি, মৌলভীবাজার শ্রীমঙ্গল পড়ছে। মৌলভীবাজার জেলা, শ্রীমঙ্গল থানা, তাই নি? ওই বা, ওই রে বা, বুঝছি। আচ্ছা, আমার এখানো নেটের সমস্যা করের, এর লাগি টপ উল্টের আর লামের এখানে। আইস লাগে সত্যি। বুঝছি, এই ইউটিউবর লাইভ ভালা লাগের না। কেউ না আইলে ভালা লাগে না। ফেসবুকো লাইভ অন করি আর। ফেসবুকো লাইভ অন করি, ফেসবুকো লাইভো আড্ডা দিমু বেশি। সবাই আইবো, কখন? হাসান ভাই, আমার ইউটিউবর অ্যাবাউটও দেখউক্কা, ফেসবুক লিংক দেওয়া আছে। তো ফেসবুকও অ্যাড অইন জানি আমি। আর সবাই কই, কেউ তো মাতের না। আর টপ পাঁচ আছিল, এখন দেখলাম এক। আমি ফেসবুকও লাইভ অন করবো, ঠিক আছে হাসান ভাই? ও, ইয়াত দেখউক্কা, ইউটিউবর অ্যাবাউটও লিংক আছে, ফেসবুক লিংক। আর আমি তো অ্যাড অন করছিলাম, বাট অ্যাড আইছে না নি আমার লাইভও। হাসান ভাই, একবার বারইয়া আবার হামাইন চাইন, দেখউক্কা, অ্যাডভার্টাইজ পাইন নি আমার লাইভও, একটু দেখউক্কা প্লিজ, আমারে একটু জানাইন। আর কে আছে? হাসান ভাই, আমার লাইভ কাটিয়া একবার বারো। আচ্ছা, কে আছইন? আমি কিছু বুঝরাম না। কমেন্ট না করলে কিলা লাগে? কিতার লাগি লাইভ অন করছি যদি মাততাম না পারলাম? আমি একলা একলা পড়ছি ফ্রি, এর লাগি লাইভ অন করলাম। এখন যদি না মাতিয়া বই থাকা লাগে লাইভ অন করিয়া, তে আর লাইভ অন করিয়া আমার লাভ কিতা? ভাবি, আমি তো এফবি চালাই না। আচ্ছা, না চালাইলে তাইলে হওয়া কিতা করা যায়? কিতা করা যায়? আর কে আছেন আমার লাইভে যুক্ত? কমেন্ট করেন। কমেন্ট না করলে তো আমি বুঝতে পারবো না। তুমি সিলেটি মাতো কেন? সবাই তো এই মাত বুঝতো নায়। আচ্ছা, আমি সিলেটি কথা বলি না। আমার ইউটিউবেও কিছু ভিডিও দেখবেন, দেখলে বুঝতে পারবেন আমি সিলেটি ভাষায় কথা বলি কিনা। আর আমি যেহেতু ব্যবসা করি ঢাকা গাজীপুরে, আমি সবসময় শুদ্ধ ভাষায় কথা বলতে হয়। এত বুঝা লাগবে না। আরে রানু ভাই, সিলেটি ভাষায় আমি কথা অবশ্য বলি না এখানে। আর এখানে আমি শুদ্ধ ভাষায় কথা বলি, বুঝছেন? রানু ভাই, কি খবর? কেমন আছেন? তুমি কিতার ব্যবসা করো? আমি কসমেটিক্সের ব্যবসা করি, কসমেটিক্সের ব্যবসা। আরিবাস ব্লগ, আসসালামু আলাইকুম। কেমন আছেন? আরিবাস ব্লগসের আরিবা আপু, আপু কেমন আছেন? আমার লাইভে যুক্ত হওয়ার জন্য অসংখ্য ধন্যবাদ। আমার কসমেটিক্সের ব্যবসা, এই যে এইসব ব্যবসা, এইগুলা কসমেটিক্স, এই যে এগুলা, তারপরে এই যে এইসব, এইগুলা চুড়ি বেচি, চুড়ি, চুড়ি, চুড়ি লাগবো নি? চুড়ি বেচি, কসমেটিক্স আলি। আমি হইলাম কসমেটিক্স ওয়ালি। ডান, কই থাকেন আপু? আসসালামু আলাইকুম আপু। আচ্ছা আপু, আমি ঢাকা গাজীপুর থেকে বলছিলাম, আরিবাস ব্লগসের আপুকে বলছি, আমি ঢাকা গাজীপুর থেকে বলছি। আচ্ছা, হাসান ভাই বলছেন, অয় খুব ভালো। Thank you, thank you, thank you, thank you so much. Ariba আপু, আপনি কোথা থেকে বলছিলেন? আমার লাইভে যুক্ত হওয়ার জন্য অসংখ্য ধন্যবাদ। আমিও এলবি করি, সাপোর্ট কইরো আপু। আচ্ছা আরিবা আপু, আমি এলবি করি না, আমি প্রায় 2 বছর, 1.5 বছর আগে লাইভ করতাম, বাট এখন লাইভ করি না। আর বিশেষ করে সময়ের অভাবে কারো লাইভে যেতেও পারি না। ঠিক আছে আপু, thank you আমার লাইভে যুক্ত হওয়ার জন্য। আমি সময় পাইলে যাবো ইনশাল্লাহ। আপনি আমার কমিউনিটিতে লেটার রাখবেন। আপনি কোথা থেকে বলছিলেন? আরিবাস ব্লগসের আপু। আর আপু, আমার তো কোনো ওয়াচ টাইম লাগবে না। আরিবাস ব্লগসের আপুকে বলছিলাম, আমার তো মনিটাইজেশন চ্যানেল। আপনারা কি আমার লাইভে ঢোকার সময় অ্যাডভার্টাইজ পান নাই? আমি তো মনে হয় সম্ভবত অ্যাড অন করছিলাম, মনিটাইজেশন অন করছিলাম লাইভ অন করার সময়, বাট এখন তো আমি জানি না আপনারা লাইভে ঢুকতে অ্যাডভার্টাইজ পাইছেন কিনা। আরিবাস ব্লগসের আপুকে বলছি, আপনি আমার লাইভ থেকে একবার বের হয়ে আবার ঢুকেন তো, দেখেন অ্যাডভার্টাইজ পান কিনা। যদি অ্যাডভার্টাইজ পান, তাহলে বুঝবেন যে আমার মনিটাইজেশনটা অন আছে। বাট আমি অবশ্য মনিটাইজেশন অন করে লাইভ অন করছিলাম। কেউ কিছু লেখতেছে না কেন? আমি লাইভ কেটে দেব। কেউ কিছু না লিখলে আমি লাইভ কেটে দিব। ফেসবুকে লাইভ অন করবো। উচিত। এখানে লাইভ ভালো লাগতেছে না। ঠিক আছে, সবাই ভালো থাকেন, সুস্থ থাকেন, এই কামনা করে আজকের মতো এখানে আল্লাহ হাফিজ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।